అండి, ఈ వాషింగ్ మిషన్ కంపెనీ వచ్చేసి శాంసంగ్ ఫుల్లీ ఆటోమేటిక్ టాప్ లోడ్ అండి. ఇదైతే మిషన్ అయితే ఆన్ చేసినప్పుడు ఎర్రర్ కోడ్ అయితే చూపిస్తుంది, మీరే చూడండి. చూసారు కదా, డీసీ అనేది ఎర్రర్ కోడ్ అయితే చూపిస్తుంది. ఇప్పుడు ఇది ఎలా సాల్వ్ చేసుకోవాలో చూసేయండి. మనకి వాషింగ్ మిషన్ బోర్డు ఉంటుంది కదా, బోర్డు వెనకాల స్క్రూస్ అయితే ఉంటాయి. ఆ స్క్రూస్ అయితే అన్నీ అయితే ఓపెన్ చేసుకోవాలండి, 5 స్క్రూస్. చూసారు కదా, ఓపెన్ చేయగానే మంచి ఎక్స్పీరియన్స్ ఉన్న ఎలుకలు అయితే ఈ పనులు చేసాయని మీకు అర్థమై ఉంటుంది. ఇప్పుడు ఇది ఎలా సాల్వ్ చేసుకోవాలో నెక్స్ట్ వీడియోలో చూడండి మీరు.